ఆ, అల్లుడు ఆ, ఈ మిషన్ చాలా బాగుంది అల్లుడు. ఉమ్. కాళ్ళని కసాబిసా నొక్కేస్తుంది. పిల్లల కాళ్ళు నొక్కడం మానేసాక ఈ మిషన్ కనిపెట్టారులేండి. So, how do you like define strong independent woman? Um, అంటే సి ఆల్ ద క్యారెక్టర్స్ వాట్ ఎవర్ ఐ హ్యావ్ డన్ టిల్ నవ్, అంటే చిన్న రోల్ అయినా పెద్ద రోల్ అయినా సరే దే సమ్ సిగ్నిఫికెన్స్ టు దట్. సో ఇండిపెండెన్స్ అంటే మేకింగ్ అవర్ ఓన్ చాయిసెస్, వాట్ వీఆర్ డూయింగ్ రైట్ నా, అండ్ హ్యావింగ్ ద ఫ్రీడమ్. సో ఇప్పుడు నా క్యారెక్టర్ అవనివ్వండి, రాశి ఆర్ కుషిత, వీళ్ళందరికీ ఒక ఇండివిజువల్ పర్సనాలిటీ ఉంటుంది. సో ఐ థింక్ ఆ ఇండిపెండెన్స్ అక్కడి నుంచే వస్తుంది, అండ్ ద చాయిసెస్ వీ మేక్ అ లాట్ ఆఫ్ డిఫరెన్స్ ఈజ్ వాట్ ఐ ఫీల్. Okay, but